자, 이거는 그 노랑의 헤드 챔버가 이제 요 양쪽 부분이 이 비닐 융착되어 있는 부분에 이제 시간이 지남에 따라서 약해지면서 이제 챔버가 터진 상황입니다. 이거를 그냥 부분적으로도 붙일 수 있지만 그냥 전체적으로 다 도포를 했습니다. 자, 이렇게 리페어를 한 다음에 올려서 해보겠습니다. 카트리지가 지금 헤드를 설치했기 때문에 카트리지 소모델이라고 다 뜨거든요. 그래서 리셋을 한번 해보겠습니다. 리셋은 전원을 뺀 상태에서 급지 버튼이랑 와이파이 버튼 누른 상태에서 전원 연결하시면 됩니다. 헤드가 움직일 때 손을 놓으시면 되는데 리셋이 됐으면 이제 정상적으로 리셋이 됐으면 여기 급지 버튼에 불이 들어옵니다. 그러면 얘를 한번 눌러주면 이제 리셋이 됐죠. 소리가 너무 안 돼. 소리가 너무 많이 돼요. 돌아가면서 되니까. 이렇게 보이나? 이렇게 터지는 거예요. 이게 오래되고 잉크 오래되면 이렇게 가쪽이 터지는 게 이렇게 가에 이제 잉크가 다 묻어 있으니까 이게 접착력이 여기도 그렇고 손가락 잘못했다. 그래서 얘를 어떻게 하냐면 얘 놔두고 얘 놔두고 자꾸 철 왜 되지? 아마 하실 분들 계실 텐데 이러고 해서 집게를 찝을 거거든요. 자, 이렇게 우선은 이렇게 접착
제가 좀 마를 때까지 좀 기다리겠습니다. 있으면 여기가 하나도 안 들어가. 왜냐면 알다시피 기계에서 여기 뒤에 여기 구멍으로 에어펌프에서 에어를 넣어주면 여기를 통과해서 각각 구멍으로 이제 카트리지 안에 불에, 그러니까 에어팩으로 이제 공기를 밀어 넣어주고, 그러면 에어팩이 부풀면 부품 만큼의 공간에 있는 잉크가 헤드 안으로 주입이 되니까 여기가 떨어지거나 여기에 구멍이 나거나 하면 잉크 공급이 제대로 안 되기 때문에 아까 전처럼 카트리지 고갈이 뜨는 경우가 대부분이 이 경우입니다. 그러니까 요거를 붙이거나 얘를 붙이거나 하면 거의 한 반은 수리가 된다고 보면 됩니다. 이렇게. 자, 이제 접착제를 도포해서 이제 테이프를 붙였거든요. 이제 일정 시간이 지났으니까 요걸 한번 확인해 보겠습니다. 자, 보시면 이렇게 이제 플라스틱 결대로 이제 부착이 되는 게 보입니다. 아까 전에 소리는 찍혔지. 뿡딱뿡딱 하는 소리. 자, 이렇게. 여기도 하고, 여기도 하고. 다시. 들어가시. 아까 전에 떴던 C 메시지. 그러면 다시. 그 다음에 누르고 있다가 헤드가 움직이는 소리가 나면 손을 떼시면 됩니다. 그러면 이제 여기 급지 버튼에 불이 들어오죠. 이거 눌러주시면 됩니다. 이게 뭐냐면 이제 카트리지 고갈이 뜨거나 이제 뭔가 문제가 있을 때 이제 전체 리셋을 해주는 작업이 이 작업입니다. 지금은 이제 소리가 들리시죠? 이제 날카로운 소리가 나야 에어가 정상적으로 카트리지 안에 에어팩까지 전달되는 거라고 생각하시면 됩니다. 정상적으로 카트리지가 지금은 인식한다는 뜻이거든요. 아까 전에는 K가 점등이 됐다가 이제 C가 점등이 됐다가 잉크가 제대로 유입이 안 되기 때문에 이제 그런 메시지가 뜨는 거고, 지금은 이제 작동을 하기 때문에 된다고 합니다. 여기 보시면 지금 얘가 출력을 했거든요. 출력을 했는데 여기 상단에서 한 3분의 1 지점에 보면 이렇게 용지가 딱 접혀 있는 자국이 보이시죠? 이게 뭐냐면 뭐 아실 분은 다 아시겠지만 헤드 옆에 있는 용지 검지 센서, 뭐 포토 센서라고 하기도 하고 이미지 센서라기도 하는데, 걔가 지금 오염이 되어 있으면 지금 요 증상이 나타나요. 그래서 요걸 한번 닦아보고 또 그것도 한번 보여드리겠습니다. 얘도 여기 잘 보이네. 얘가
그 밑면에 투명한 플라스틱으로 지금 센서를 감싸고 있거든요. 그 투명한 플라스틱에 지금 잉크가 많이 묻었단 말이에요. 그걸 닦아줄 거예요. 자, 얘를 요 공간이 조금 좁으니까 새끼 손가락에 살짝 걸쳐가지고 살짝 들어서 닦아주시면 돼요. 이렇게 닦으면 이거 보세요. 이만큼 나오죠, 그죠? 많이 나옵니다. 자, 다시 한 번 더. 그러니까 얘가 작동이 안 되기 때문에 용지가 자꾸 구겨지거나. 그리고 기본적으로 여기 이미지 센서랑 그 다음에 여기 보시면 요거 요 필름이 한 장 더 있거든요. 여기 요거 얘도 마찬가지로 물티슈로 그냥 한번 닦아주시면 됩니다. 자, 이렇게 전체적으로 합니다. 자, 이렇게 손으로 옮겨가지고 끝까지 닦아주겠습니다. 한번 닦았는데 지금 엉망진창이죠. 센서를 닦았으니까 이제 다시 한 번 더 그 헤드 정렬을 해줘야 돼요. 헤드 정렬은 뭐 PC에서도 할 수도 있지만 프린터에서 전원 버튼을 누른 상태에서 요 급지 버튼 3번 누르면 헤드 정렬을 시작합니다. 자, 누른 상태에서 하나, 둘, 셋. 자, 보겠습니다. 처음에 그 헤드 정렬할 때 보시면 이렇게 자국이 생기죠. 자, 아까 그 포토 센서, 이미지 센서 걔를 청소하고 나면 이렇게 자국이 많습니다. 네. 그러니까 이렇게 용지가 접히는 증상이 있다면 한번 보시고, 물티슈 뭐 집에 있으니까 한번 닦아 보시는 것도 괜찮을 것 같습니다. 네. 7. 차. 잠깐만. 한번 물티슈로 한번 닦아주면 돼요. 잠깐만. 이게 그 용지거든. HP 용지. 지금 저 여기 그 사용자가 쓴 용지랑 저희들이 쓰는 용지가 HP 89랑 용지인데 한번 보세요. 이거 뭐 사과하시는 분도 그렇고 용지에 대해서 되게 무관심하신 분들이 많더라고요. 그래서 우선에 요거는 지금 무슨 용지인지는 모르겠어요. 소비자가 쓰는 용지고, 그 다음에 여기 우리 HP 용지 한번 해볼게요. 같은 잉크에 같은 기계에 다른 용지죠. 용지만 바꿨을 뿐이에요. 근데도 보시면 자, 검정 이 표시가 확연하게 보일란가? 우선 검정에서부터 조금 그 용지가 잉크를 흡수하는 정도의 차이가 큽니다. 그러니까 뭐 용지 쓰시다가 보면 사진이나 이런 거 출력했을 때 좀 부옇게 뜬다거나 하는 느낌이 있을 거예요. 그러면 그 용지는 사실 잉크젯에서는 좀 맞지 않는 용지라고 보시면 됩니다. 이렇게 그래도 좀 HP는 잉크젯 프린터기를 출시하기 때문에 용지 자체가 잉크를 얼마나 흡수를 잘 하느냐 못하느냐 거기에 조금 주안점을 두기 때문에 이렇게 보시면 좀 뿌연 느낌이 있고 그래도 조금 선명한 느낌이 있죠. 그러니까 같은 프린터기를 쓰시더라도
조금 더 좀 선명한 사진이나 그림을 원하시면 용지를 한번 바꿔보시는 것도 하나의 방법일 것 같습니다. 네, 이상입니다.